హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఒకవేళ మీరు నా తమ్నేల్ చూస్తే అర్థమైపోయచ్చు, లిటరల్లీ ఇట్స్ అ హెడ్ ఏక్ అనే చెప్తానండి. నేను ఫేస్ చేసిన ప్రాబ్లమ్స్ అవి. నేను ఫేస్ చేసిన ప్రాబ్లమ్స్ ఇంకెవరు ఫేస్ చేయవద్దను ఒకే ఒక చిన్న దీంతో నేను చెప్తున్నాను. మీకు ఎందుకు ఈ ఇన్ఫర్మేషన్ ఇవ్వాలి అని అనుకున్నానంటే, యాక్చువల్లీ నేను చాలా ఆలోచించాను దీనిపైన వీడియో చేయాలా వద్దా అని. బట్ చేయాలి, సో అందరికీ కూడా తెలియాలి. సో వీడియో స్టార్ట్ చేసే ముందు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మర్చిపోకండి. ఒకవేళ నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే కనుక ఒక చిన్న కామెంట్ చేసి చెప్పండి. ఇంకా దేని గురించైనా తెలుసుకోవాలి అనుకుంటే కనుక అది కూడా కామెంట్ చేయండి, నెక్స్ట్ వీడియో చేస్తాను. ఇప్పుడు వచ్చేసి వీడియో ఏంటి అని మీరు అడగొచ్చు. నా తమ్నేల్ తెలుసు, అమెజాన్ బేస్డ్ రిఫ్రిజిరేటర్. మా ఇంటి దగ్గర ఇక్కడ వర్క్ నడుస్తుంది, సో మీకు కొంచెం సౌండ్స్ వస్తాయి, అయినా కూడా కొద్దిగా భరించండి. ఎందుకంటే ఇంట్లో కూడా అంతకంటే ఎక్కువ సౌండ్స్ ఉన్నాయి, అందుకే నేను బయటకు వచ్చి వీడియో చేయాల్సి వస్తుంది. బయట కూడా మంచిగానే వస్తున్నాయి సౌండ్స్, అందుకే మైక్ ఇంత దగ్గర పెట్టుకొని మీకు క్లియర్గా రావడానికి. బట్ ఏమైనా శబ్దాలు వచ్చి వినపడకపోతే కనుక ఐఎమ్ సారీ ఫర్ ఇట్. అండ్ ఈ వీడియో చేయడానికి మెయిన్ రీజన్ అమెజాన్ బేస్ ఫ్రిడ్జ్. ఇది మాత్రం ఎవరు బై చేయకండి, నా తరఫు నుంచి అయితే నో అనే చెప్తాను. ఇట్స్ క్రాస్ మార్క్, వద్దు. ఎందుకు అంటే అస్సలు దాంట్లో ఏవైతే వాళ్ళు ఫీచర్స్ ఇచ్చారో, ఏ వాళ్ళు ఏవైతే మనకి ఫ్రిడ్జ్ కమ్ రిఫ్రిజిరేటర్ దీన్ని కన్వర్టబుల్ అని చెప్పేసి అంటారో, అది కన్వర్టబుల్ కాలేదు కూడా. ఎన్నిసార్లు నేను ట్రై చేశాను, తల కింది కాలు పైకి పెట్టి కూడా కాని పని అది ఇంపాసిబుల్ అని నాకు అర్థమైపోయింది. తర్వాత వచ్చి పాడైపోయిన తర్వాత అమెజాన్ వాళ్ళ తరఫు నుంచి మనకైతే ఎలాంటి సపోర్ట్, ఒక ఆవగింజంత సపోర్ట్ కూడా వాళ్ళు చెయ్యరు. వాళ్ళ టెక్నీషియన్ వస్తాడు, వాళ్ళ టెక్నీషియన్కి నాలెడ్జ్ ఉండదు, ఏముండదు. ఎందుకంటే ఆఫ్టర్ సో మచ్ ఆఫ్ అనమాట, నేను ఎక్స్పీరియన్స్ చేసిన తర్వాత నేను మీతోటి షేర్ చేస్తున్నాను ఇది, లేకపోతే నేను చెయ్యను. బట్ ఎందుకు చేస్తున్నాను అని మీరు నన్ను అడగవచ్చు, కాబట్టి అందుకే చెప్తున్నాను. నేను చాలా ఎక్స్పీరియన్స్ చేసి ఆఫ్టర్ వాళ్ళతోటి ఒక లేదన్నా 1 వీక్లో నేను వాళ్ళతోటి ఒక 30-40 కాల్స్ మాట్లాడాను. అండ్ వాళ్ళ దగ్గర అంతమంది ఉంటారు, ఎవరు కాల్ ఎత్తుతారో తెలీదు, ఎవరికి నచ్చినట్టు వాళ్ళు మాట్లాడతారు, ఎవరికి నచ్చిన సజెషన్స్ వాళ్ళు ఇస్తారు. Moral of the story: go with the branded one, don't go with non-branded. అండ్ వాళ్ళు కనుక మీకు బ్రాండెడ్లో అయినా పర్లేదు, అమెజాన్లో అయినా పర్లేదు, లోకల్ వెండర్ని పిలిచి చేయించుకోండి, ప్రాబ్లం ఏం లేదు. మీ వారంటీ అలానే ఉంటుంది, అది ఇది అంటే కనుక అదంతా ఉట్టుటి మాటలు. మన వారంటీని నలుగుట్టుకున్న మింగేయనికి వేసిన ప్లాన్లు అనమాట ఇవన్నీ. నేను ఇక్కడ పెడతాను, చిన్న పార్ట్ అవైలబుల్ లేదు వాళ్ళ దగ్గర. అండ్ ఎప్పుడు కూడా 4 స్టార్ 5 స్టార్ రేటింగ్ అని చెప్పేసి అయితే రియల్లీ నేను పోయినట్టయితే మీరు వెళ్ళకండి, గుడ్డిగా ఇట్లా వెళ్ళిపోకండి. 4 స్టార్ 5 స్టార్ అన్నప్పుడు ఓపెన్ చేసి రివ్యూస్ చదవాలి. రివ్యూస్లో ఒక 11-12 మెంబర్స్ పర్చేస్ చేశారనుకోండి, దాంట్లో ఒక 4-5 మెంబర్స్ మాత్రమే మీకు 4 స్టార్ పెడతారు. తర్వాత వాళ్ళు 3 స్టార్ 2 స్టార్ పెట్టిన వాళ్ళు, 1 స్టార్ పెట్టిన వాళ్ళు కూడా ఉంటారు. మనం అవి ఇగ్నోర్ చేస్తాం. మనం ఇక్కడ పక్కన 4 స్టార్ అనగానే కకృతి, 4 స్టార్ ఇది 4 స్టార్ అనేసి అంటాం. నో, 4 స్టార్లో కూడా ఇచ్చుకోవాలి. అంటే నేను ఎందుకు ఇంత ఓపెన్గా మాట్లాడుతున్నానంటే, ఆఫ్టర్ ఆఫ్ నాకు చాలా ఫ్రస్ట్రేషన్. 30-40 కాల్స్ మాట్లాడడం అనేది ఎంత మెంటల్ ప్రెషరో మనకు తెలుసు. వాళ్ళ దాంట్లో కొన్ని వేల మంది పనిచేస్తారు. ఇప్పుడు ఒకడు కాల్ ఎత్తేసి రిఫ్రిజిరేటర్ ఇన్ఫర్మేషన్ మా దగ్గర లేదు, అప్లోడ్ కాలేదు అంటారు. ఇంకొకరు ఎత్తి ఓకే మేడం పర్లేదు, వీఆర్ డన్, మీరు ఇంకెవరినైనా పిలిచి చేయించుకోండి లోకల్ వెండర్ని, మా వాడు మంచిగా చేయలేదు కదా అంటారు. వారంటీకి ఏమైనా ప్రాబ్లం వస్తుందా అంటే నో, నాట్ ఇష్యూస్ అంటారు. ఒకటి వారంటీ పోతుంది, 2 మన పాకెట్ నుంచి డబుల్ పోతాయి, 2 అవుతాయి. కాబట్టి నేను ఒకటే చెప్తాను, అంటే ఇది వీడియో చేయడానికి రీజన్ ఏంటి అంటే, బ్రాండెడ్ నాన్ బ్రాండెడ్ అనేది సెకండరీ. 5 స్టార్ 4 స్టార్ 3 స్టార్ అనేది కూడా సెకండ్. ఫస్ట్ వచ్చేసి ఎప్పుడు కూడా కస్టమర్ కేర్ వాళ్ళ మాటలు నమ్మి లోకల్ వెండర్స్ని పిలవద్దు. ఓకే, దెన్ వచ్చేసి 4 స్టార్ 5 స్టార్ రేటింగ్ మీదకి వెళ్ళొద్దు. రేటింగ్ అంటే మన ఒపీనియన్ మనం చెక్ చేసుకొని, మనం 1-2 సార్లు, ఎందుకంటే మనం ఏదైనా పర్చేస్ చేస్తున్నాము అంటే మన కంప్లీట్ మన ఏదైతే పెట్టుబడి ఉందో మనం తీసుకెళ్ళి పెడుతుంది. ఇది చూద్దాంలే, ఇది పాడైపోతే నెక్స్ట్ మనం ఇంకొకటి టక్కున పోయి కొనేద్దామని పెట్టము. ఎవరు అంత డబ్బునోడు పెట్టాడు, డబ్బు లేనివాడైనా పెట్టాడు.
మనం ఏం పెడతాం, ఒక దాని మీద ఇన్వెస్ట్ చేస్తే అది లాంగ్ టర్మ్ వెళ్ళాలి అని చెప్పి చూస్తాం. సో లాంగ్ టర్మ్కి వెళ్ళాలి అన్నప్పుడు ఇలాంటి వాటిపైన పెడితే లాంగ్ టర్మ్ వెళ్ళము. నాన్ బ్రాండెడ్కి వెళ్తే లాంగ్ టర్మ్లో వెళ్ళము. ఆ బ్రాండెడ్లో పాడుగావా అంటే పాడుకోవచ్చు, ఎగ్గి తుగ్గి పాడైపో ఉండొచ్చు, కానీ వాళ్ళ తరఫు నుంచి సపోర్ట్ కూడా అలానే ఉంటుంది మనకి. బట్ నాన్ బ్రాండెడ్లో మనకి ఒకటి పైసలు, రెండు వచ్చేసి మనకి హెడ్ఏక్, థర్డ్ వచ్చేసి నో సపోర్ట్. ఇలాంటివన్నీ ఉన్నప్పుడు ఏంటంటే మనం కేర్ తీసుకోవాల్సింది గో విత్ ద బ్రాండెడ్ వన్. బ్రాండెడ్ వన్లో ఏదో ఒక సొల్యూషన్ అయితే వెళ్తుంది కదా. నేను ఇంతకుముందు వర్ల్పూల్ యూజ్ చేశాను, నాది డబుల్ డోర్ ఫ్రిడ్జ్. సో 4.5 years నేను యూజ్ చేసిన తర్వాత రియలైజ్ వావని ఫ్రిడ్జ్ అంత బాగుండేది. నాకు ఎక్కువ ఈ ఫ్రిడ్జ్ కోసం వెళ్ళి ఆ ఫ్రిడ్జ్ తీసేసారు. ఆ ఫ్రిడ్జ్ ఇప్పుడు ఎవరైతే యూజ్ చేస్తున్నారో వాళ్ళైతే దాన్ని ఇట్లా అనుకోవచ్చు, ఎందుకంటే నో రిపేర్, కూలింగ్ ప్రాబ్లం లేదు, స్పేస్ కూడా ఎంత బాగుంది బ్రాండెడ్కి. ఇంకోటి బ్రాండెడ్ మెయిన్ స్పేస్, నాన్ బ్రాండెడ్లో చూడడానికి మీకు ఆ డబ్బా పెద్ద కనిపిస్తుంది కానీ దాంట్లో స్పేస్ ఉండేది మాత్రం ఇంతే, స్పేస్ అస్సలు ఉండదు. కాబట్టి బ్రాండెడ్లో ఏంటంటే మీకు స్పేస్ కూడా లోపల బాగుంటుంది, లెంత్ వెడత్ అనేది కూడా బాగుంటుంది. కాబట్టి గో విత్ ద బ్రాండెడ్. బ్రాండెడ్ నాన్ బ్రాండెడ్ ఇక్కడ ఇష్యూ కాదు, ఇష్యూ ఈజ్ అమెజాన్ సపోర్ట్ చేయకపోవడం. అమెజాన్ బేస్ ఫ్రిడ్జ్ నేను లోకల్ వెండర్ని పిలిచి చేయించుకున్నప్పుడు లోకల్ వెండర్ నాకు చూపించాడు. నేను ఆ పార్ట్ వీడియోస్ మీకు ఇక్కడ అప్లోడ్ చేస్తాను, పిక్ మెయిన్ అప్లోడ్ చేస్తాను నేను. ఆయన చెప్పాడు, మేడం ఇంత పెద్ద ఫ్రిడ్జ్ ఇన్ని లీటర్స్కి వాళ్ళు ఏదైతే పార్ట్ పెట్టారో, చిన్న జాలి ఇట్లా ఇంత ఉన్నది అది పెట్టారో, అది ఫ్రిడ్జ్కి సపోర్ట్ చేయదు మేడం. ఇది ఇంకొకటి వచ్చేసి మన ఏమంటారు తక్కువ అమౌంట్ది, ఇది అంత వజన్ ఉంది, లేకపోతే బ్రాండెడ్ వన్ కాదు మేడం, ఇంత పెద్ద ఫ్రిడ్జ్కి ఇది కరెక్ట్ గానే కాదని చెప్పాడు. ఇప్పుడు దాన్ని మనం ఏం చేస్తాం? నేను చేయించుకున్నాను రిపేర్, నా పాకెట్ నుంచే డబ్బులు పోయాయి, నాదే ఇష్యూ అయింది, నేనే హెడేక్ ఫేస్ చేశాను. నాకేం వాడు అమ్మేసింటూ డబ్బులు తీసుకునేసి నన్ను అయిపోయినాయి. కాబట్టి అలాంటివన్నీ చేయకుండా ఏదైనా తీసుకునేటప్పుడు ఒకటికి 100 సార్లు చేయండి. నాలాగా మాత్రం నిజంగా తలగొట్టుకునే పనులు అయితే ఎవ్వరూ చేయవద్దు. రియల్లీ ఇది నేను ఒక చిన్న రిక్వెస్ట్ అనుకోండి, యాజ్ అ ఫ్యామిలీ మెంబర్ లేకపోతే ఒక వెల్ విషర్ లాగా చెప్తున్నాను. ఏదైనా తీసుకునే ముందు ఒకటికి 2 సార్లు ప్లీజ్ అండ్ ప్లీజ్ ఆలోచించి తీసుకోండి. ఈ వీడియో మీకు నచ్చితే కనుక లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. స్పెషల్లీ చిన్న చిన్న క్లిప్స్ ఇక్కడ అప్లోడ్ చేస్తాను, చూసుకోండి. అండ్ ఎక్కువేం లేవు, ఒక కాల్ రికార్డ్స్ పెడదాం అనుకున్నాను, బట్ వదిలేసాను, వాళ్ళ ఎథిక్స్కి వదిలేసిన. నేను కాల్ రికార్డ్స్ ఏం పెట్టట్లేదు, జస్ట్ ఇక్కడ పిక్స్ మాత్రం అప్లోడ్ చేస్తాను. ఈ వీడియో మీకు నచ్చినట్టయితే కనుక ఒక చిన్న లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మర్చిపోకండి. ఛానల్కి సపోర్ట్ చేయండి, షేర్ విత్ యువర్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ అండి. థ్యాంక్స్.